హాయ్, నా పేరు యువరాజేష్. నేను డాక్టర్ బిఎస్ రాజు ఏపీఆర్ స్కూల్ బొప్పట్లో చదువుతున్నాను. నేను ఈరోజు అయితే మాకు వచ్చేసి పడాలి చారిటబుల్ ట్రస్ట్ వాళ్ళు అయితే వచ్చారు. వాళ్ళు చెప్పిన సేతు క్లాస్లో నాకు వాళ్ళు ఏం చెప్పారో ఏమర్థమో నేనైతే చెప్పబోతున్నాను. నాకు ఏమర్థమైందంటే మన జీవితంలో మనం దేనైనా సాధించాలంటే మనకి 4 సర్కిల్స్ అనేవి ఉంటాయి. ఫస్ట్ ఆఫ్ ఆల్ మనకు దేని మీద ఇంట్రెస్ట్ ఉంది, సెకండ్ ఎబిలిటీ, థర్డ్ మనకి ఆపర్చునిటీస్, ఫోర్త్ మన నీడ్స్. మనకి దేని మీద ఇంట్రెస్ట్ ఉంది. సపోజ్ నాకైతే సైన్స్లో ఇంట్రెస్ట్ ఉంది కాబట్టి నేను ఎంపీసీ అయితే తీసుకుందాం అనుకుంటున్నాను. నాకు సైన్స్లో ఇంట్రెస్ట్ ఉంది కాబట్టి నాకు మ్యాథ్స్ చేయడంలో ఎబిలిటీ లేకపోతే నాకు ఎంత ఇంట్రెస్ట్ ఉన్నా సరే అది వేస్టే. నాకు ఇప్పుడు ఎబిలిటీస్ ఉన్నాయి, నాకు సైన్స్ మీద ఇంట్రెస్ట్ ఉంది. నాకు సైన్స్ మీద ఇంట్రెస్ట్ ఉంది, మ్యాథ్స్ వచ్చు, అన్నీ బాగా వచ్చు అనుకుంటే నాకు ఈసారి ఆపర్చునిటీ అక్కడ దొరుకుతుంది. మనకు ప్రైవేట్ జాబ్స్కి వెళ్తే ఎక్కువ ఆపర్చునిటీ ఉందా, లేకపోతే ఇప్పుడు ఒకవేళ గవర్నమెంట్ జాబ్కి వెళ్తే ఎక్కువ ఉందా మనకి ఆపర్చునిటీస్ అవన్నీ కూడా చూసుకోవాలి. తర్వాత మన నీడ్స్, మనం ఎక్కడైతే చదవాలనుకుంటున్నామో అక్కడ మనకి నీడ్స్ ఎలా ఉన్నాయి, బస్సు సౌకర్యం కానీ, ఇంకా బస్సు సౌకర్యం కానీ, ఇంకా ఇలాగ మన నీడ్స్ కూడా చూసుకుంటుండాలి. ఈ 4 సర్కిల్స్లో ఎవరైతే బాగా రాణిస్తారో వాళ్ళకైతే వాళ్ళ జీవిత లక్ష్యాన్ని అయితే వాళ్ళు అయితే ఛేదించగలరు. అలాగే ఏ కోర్స్ తీసుకుంటే ఏమవుతాం అన్నది కూడా ఈ సేతు క్లాస్లో చెప్పడం అయితే జరిగింది.